އަހަރެން ފަހަނީ. އަހަރެން ބައިސްކަލް ދުއްވަނީ. އަހަރެން ކާރު ދުއްވަނީ. އަހަރެން މިއޮތީ އޮށޯވެގެން. އަހަރެން ނިދަނީ. އަހަރެން ގުގުރި ދަމަނީ. އަހަރެން އުދުހެނީ. އަހަރެން އަސް ދުއްވަނީ. އަހަރެން ނޭވާލަނީ. އަހަރެން ބާޒާރު ކުރަނީ. އަހަރެން ފުޓުބޯޅަ ކުޅެނީ. އަހަރެން ކުރަހަނީ. އަހަރެން ކާޓޫން ބަލަނީ. އަހަރެން ފުންމަނީ. އަހަރެން ސްކޭޓްބޯޑް ދުއްވަނީ. އަހަރެން ސްކޫލަށް ދަނީ. އަހަރެން އައިސްކްރީމް ބޮނީ. އަހަރެން ބިސްކޯދު ކަނީ. އަހަރެން ވާރޭއާއި ތެމެނީ. އަހަރެން ތަރިތަކަށް ބަލަނީ. އަހަރެން ކަސްރަތު ކުރަނީ. އަހަރެން ގުޑި އަރުވަނީ. އަހަރެން ކަށިގަނޑު ފުމެނީ. އަހަރެން ޖޫސް ބޮނީ. އަހަރެން ފުނާއަޅަނީ. އަހަރެން ދަތް އުނގުޅަނީ. އަހަރެން އެއްލޯ މަރަނީ. އަހަރެން އާފަލު ކަނީ. އަހަރެން ފިލާ ކުޅެނީ. އަހަރެން ފެންވަރަނީ. އަހަރެން ޑޮކްޓަރަށް ދައްކަނީ. އަހަރެން މަންމަ ގައިގަ ބައްދާލަނީ. އަހަރެން އަންނައުނު ދޮންނަނީ. އަހަރެން ކޮކާލަށް ބަލަނީ. އަހަރެން މޫނު ދޮންނަނީ. އަހަރެން ކުޑަދޮރުން ބަލަނީ. އަހަރެން ނަމާދު ކުރަނީ. އަހަރެން އިށީންނަނީ. އަހަރެން ކުޅޭ އެއްޗެހި ނަގަނީ. އަހަރެން މޭޒު ސާފުކުރަނީ. އަހަރެން ކިޔަވަދެނީ. އަހަރެން އެހީވަނީ. އަހަރެން ރަހަ ބަލަނީ. އަހަރެން ވިއްކަނީ. އަހަރެން ދޮރު ހުޅުވަނީ. އަހަރެން ދޮރު ލައްޕަނީ. އަހަރެން ހިފަނީ. އަހަރެން ގުދުވަނީ. އަހަރެން އެނބުރެނީ.